자연이 일러주는 지혜. 나무는 스스로를 높이려 하지 않습니다. 뿌리를 깊게 내리고 계절을 묵묵히 견딥니다. 우리는 자연에서 많은 것을 배웁니다. 견디고 기다리는 시간, 작은 노력의 쌓임이 결국 큰 변화를 만듭니다. 바람과 비를 맞으며 나무는 조용히 성장합니다. 그 과정을 그대로 받아들이는 것이 삶의 지혜입니다. 오늘의 작은 인내와 선택이 내일 당신의 길을 더 단단하게 만듭니다.